আল্লাহর আগে আগে নিষ্পাপ বানাইয়া, ঈদগার ময়দান তনে আমরারে নিষ্পাপ বানাইয়া বাড়িত ফিরাইয়া দিও। কউক্কা আমিন। আরো জুরে কউক্কা আমিন। যদি আল্লায় দয়া করিলাইন, এই রোজা মাসো যদি আমরার মউত অই যায়, বেজার অইন না জানি, কেন কয় বুলে বেটায় মনে মরবার লাগি আগে ভাগে রেডি করিয়া দিলার। যদি মউত অই যায়, ইটা আমরার খুশনসিব। মাতইন না কেনে বাছা? যদি রোজাদার হালতো আমরার মউত অই যায়, আমরা খুশনসিব না? ও ভাই, আপনে 100 বছর বাঁচিয়া কিতা করবা? যদি আল্লায় আপনারে কবুল না করইন, তাইলে আপনার 500 বছরে কিতা অইবো? এটা আল্লাহর গেছে চাইন যান বুলে, "আল্লাহ, যে কয়েকটা দিন দুনিয়াত রাখবায়, তুমার গুলামির লাগি রাখিও, আর তুমার গুলামিত আমরার মউতখান কবুল করিও।" মাতখান বুঝাইতাম পারছি? কম দিনে বেশি ফায়দা পাইবা। হযরত বুরহানুদ্দিন সাবর এক ফুয়া মাত্র 7 দিন দুনিয়াত আইয়া, দুনিয়াত 7 দিনর কালো গেছইন। কিন্তু হাছা করি কউক্কা, বুরহানুদ্দিনর ফুয়ার 7 দিনর জীবনটা দামি না আপনার আমার 100 বছরর জীবন দামি? 7 দিন, 7 দিনর জীবন দামি বা। কারবালার ময়দানো হযরতে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর বাচ্চার 4 মাস, মতান্তরে 6 মাসর জীবন। আর সারা উম্মতে মোহাম্মদীর হাছা করি কউক্কা 1000 বছরর জীবন, কুনটা দামি? হউ যে কারবালাত ইসলাম জিন্দা রাখার লাগি যেন জীবন কুরবানি দিছে। সুবহানাল্লাহ কইন না। মাতখান বুঝাইতে পারলাম না? আমরার লাখান হাজারো লাখো মানুষর জীবনরে একবায়দি রাখউক্কা, আর কারবালার ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর আওলাদর এই 6 মাসর জীবনর একবায়দি রাখউক্কা। সুবহানাল্লাহ। এরদায় মনো থাকে যেন মউতর আগে একটুতা সুজু অইতাম পারি। আল্লায় আমরারে তৌফিক দিতা। ইচ্ছায় অনিচ্ছায় বউত গুনা করছি, ইচ্ছায় অনিচ্ছায় বউত গুনা করছি। আল্লায় যেন আমরারে সব গুনার তনে মাফ করাইয়া জান্নাতি হিসাবে আল্লায় আমরারে কবুল করইন, কউক্কা আমিন। আহলে সুন্নাত ওয়াল জামাতর আকিদাগুলারে ঠিক মতো লালন করবা। সমস্ত নবী রসুল অকল রওজায়ে আকদ্দসো জিন্দা, সমস্ত নবী রসুল অকল মাসুম, বেগুনা। মাতইন না সাব অকল? ইগুলা বালা করি ফলো রাখবা। আমরারে বউত নমুনায় আইয়া টানাটানি শুরু অর রে ভাই, ইমান নষ্ট করিলাইবো। শুনা ভাইয়াইন, আল্লায় আমরারে বুঝার তৌফিক দিতা, কউক্কা আমিন। যদি সব কিছু মিলাইয়া এই সংক্ষিপ্ত জীবনর ইতি একদিন টানিলাইন, আর আল্লাহর রাহে জীবনটা কাটাইয়া যাইতে কি পারেন? إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون. আল্লায় কইন, "ও গুলাম, নিশ্চয় যে গুলামে আল্লাহরে আল্লাহ স্বীকার করিয়া, আল্লাহর নামর উপরে সাবিত কদম রাখিয়া এই জীবন তনে যাইবো, تتنزل عليهم الملائكة, তারার মৃত্যুর সময় এক গ্রুপ ফিরিস্তারে আল্লাহ" না, শেষ নাই। শেষ। দোয়ার সময় একটু কাতার বন্দি হয়ে গেলে গেছে। সিন্নি রেডি করুক। জি, রেডি আছে। সিন্নি রেডি করুক। আর আমি আপনারার গেছে দোয়া চাইয়ার, আমার মা বড় কঠিন এক বেমারি অই গেছে। আমার বাবা নাই, খাস করি আমার মার লাগি বড় এক বেমার অই গেছে। যদি আল্লায় সুযোগ দেইন, আমি চাইয়ার যে রমজানর প্রথম দিকে আমি আল্লাহর বাড়ি লইয়া যাইতাম। খাস করি আপনারার গেছে দোয়া চাইয়ার, আল্লাহর বান্দিরে সিলেট ঢাকা দেখাইয়া আমি লইয়া আইছি। খাস করি আপনারা দোয়া করবা। সম্মানিত হাজিরিন, আল্লায় কইন বন্দার যখন মউতর টাইম আইবো, আমি আল্লায় এক গ্রুপ ফিরিস্তা তার মৃত্যুর সময় আমি তার নিকটে পৌঁছাই দিমু। সুবহানাল্লাহ। আর ই ফিরিস্তা অকলে আইয়া কইবা, "আল্লাহর গুলাম, ألا تخافوا, তুমি ডরাইও না, ولا تحزنوا, তুমি চিন্তা করিও না, وأبشروا بالجنة التي كنتم توعدون." তুমি যে দুনিয়াত থাকতে আল্লাহরে খুশি করছো, তুমি যে দুনিয়াত থাকতে আল্লাহর রেজামন্দি হাসিল করার লাগি, জান্নাতো যাইবার লাগি যে গুলামি করছো আল্লাহর, তুমার আল্লাহ তুমার উপরে খুশি অইয়া সেই জান্নাত, অর্থাৎ যে জান্নাত তুমি পাইবায়, সেই জান্নাতটা আমরার আতো তুলিয়া, সেই জান্নাতর চিত্রটা, ফটোটা আমরার আতো দিয়া দিলাইছইন আল্লায়। সুতরাং তুমি অবায়দি চাও, আল্লাহর বান্দা জান্নাতি তখন অউ জান্নাতর বায়দি চাইয়া থাকবো, আর আল্লাহর বান্দা জান্নাতর আকর্ষণীয় স্থান নিয়ামতগুলা দেখিয়া এত বিভোর অইবো, এত আশিক অইবো, আর অউ আশিকি থাকা অবস্থায়, সেই দিকে লক্ষ্য থাকা অবস্থায় মালাকুল মউতে তার জান কবজ করিয়া জমিন তনে বিদায় দিলাইবা। আল্লার বন্দায় মুটেও কষ্ট কি মানে টেরও পাইতো নায়। জুরে কউক্কা সুবহান। আল্লাহ, তুমি আমরারে জান্নাতি অইয়া জীবন কাটাইবার তৌফিক দিও। এই রমজানুল মুবারক আমরার নাজাতর ওসিলা বানাই দিও। আল্লাহ, যেতা কামে তুমি আল্লায় কষ্ট পাও, তুমার নবীয়ে কষ্ট পাইন, ইতা কাম তনে আমরারে তুমি আল্লায় হেফাজত রাখিও। কউক্কা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু।